에피소드가 찬란하게 막을 연다. 내 겨울은 너의 집 앞. 첫 데이트가 끝난 둘만의 에피소드가 참 예쁜 얘기로 시작. 자작자작 조심스러운 대화. 그새 늦은 시간. 아니요? 좋은 뜻일 뿐인 goodbye. We don't have this one. 이게 이 스토리에서만 그거요. 그거 어쩌고? 그치? 다 드세요. 앞으로 올라. 아빠가 너무 우리의 에피소드다. 계속. 근데 피야. 아, 함께라면 어디든지 사랑이란 걸 끝도 없이 주고받고 예쁘지? 살았어. 그치? 피야 뭐 많이 한다. 시릴 날이었던 우리